లాక్డౌన్ సందర్భంగా ఘన్పూర్ నియోజకవర్గ కేంద్రంలోని ఎమ్మెల్యే క్యాంపు కార్యాలయంలో ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా సమావేశాన్ని ఏర్పాటు చేసిన తెలంగాణ తొలి ఉప ముఖ్యమంత్రి ఎమ్మెల్యే డాక్టర్ టి రాజయ్య గారు ఈ సందర్భంగా మాట్లాడుతూ కేంద్ర రాష్ట్ర ప్రభుత్వాలు సంయుక్తంగా ప్రకటించిన కరోనా వైరస్ నియంత్రణ ఏప్రిల్ 14 వరకు ప్రకటించిన లాక్డౌన్ సంగతి అందరికీ తెలిసిందనే ఈ నియంత్రణ ప్రజలకు పూర్తి అవగాహన కల్పించిన ఘనత పాత్రికేయ మిత్రులకు దక్కుతుందని ప్రింట్ అండ్ ఎలక్ట్రానిక్ మిత్రులందరినీ కరోనా వైరస్ నివారణకు ప్రతి ఒక్కరూ జాగ్రత్తగా ఉండాల్సిన అవసరం ఉందన్నారు. ఇలాంటి మహమ్మారి గతంలో స్వైన్ ఫ్లూ, ప్లేగు, కలరా పేరుతో మనం విన్నామని, ముట్టుకుంటే అంటుకుంటుందని ప్రభుత్వం నియమించిన నిబంధనలు పాటించి ఎవరికి వారే స్వీయ నిర్బంధం చేసుకుని గృహాలకే పరిమితమై లాక్డౌన్ ఏప్రిల్ 24 వరకు జాగ్రత్తగా ఉంటే ఈ వైరస్ రాదని తెలియజేశారు. ప్రతిరోజు చేతులను సబ్బుతో శుభ్రంగా కడుక్కోవడం, మనిషికి 2 మీటర్ల దూరం పాటించడం, సి విటమిన్ దొరికే ఆహార పదార్థాలను అనగా పండ్లు, కూరగాయలు అధికంగా తీసుకోవడం వల్ల శరీరంలో రోగ నిరోధక శక్తి ఉత్పత్తి జరిగి ఎలాంటి వైరస్లు సోకకుండా ఉండవచ్చని, అలాగే మాంసం, చేపలు, చికెన్ తీసుకోవడం వల్ల శరీరానికి మేలు కలుగుతుందే గాని నష్టం వాటిల్లదన్నారు. ఘన్పూర్ నియోజకవర్గం నాయకుడిగా ప్రజలకు ప్రతినిత్యం అందుబాటులో ఉంటానని, ఈ కరోనా వైరస్ నివారణపై ప్రజలకు అవగాహన కల్పించాలని ప్రభుత్వ అధికారులతో ఎప్పటికప్పుడు తాజా పరిస్థితులను కనుక్కోవడం, ప్రజలను ఎప్పటికప్పుడు అప్రమత్తం చేయడం జరుగుతోందన్నారు. ఏప్రిల్ 14 వరకు ఘన్పూర్ నియోజకవర్గ ఎమ్మెల్యే క్యాంపు కార్యాలయంలో అందుబాటులో ఉంటానని, ప్రజలకు ఏ ఇబ్బంది ఉన్నా తాను ఉన్నానని, వారి సమస్యలకు తక్షణం పరిష్కారం చూపుతానని, ఏ సందర్భంలో అయినా తనను సంప్రదించవచ్చని అన్నారు. ఈ లాక్డౌన్ కాలంలో ప్రజలంతా అధికారులకు, వైద్యులకు, పోలీస్ సిబ్బందికి సహకరించాలని, ఎవరు కూడా గుంపులుగా ఉండరాదని, ప్రజల క్షేమమే పరమావధిగా కుటుంబాలకు దూరంగా ఉండి సేవ చేస్తున్న ప్రభుత్వ అధికారులందరికీ ప్రజలందరూ సహకరించి మరింత అప్రమత్తంగా ఉండి మీ ప్రాణాలను మీరే కాపాడుకోవాలని 2 చేతులు జోడించి వినయంగా విజ్ఞప్తి చేస్తున్నానని ఎమ్మెల్యే డాక్టర్ టి రాజయ్య అన్నారు. ఆ తర్వాత ఎమ్మెల్యే గారి సతీమణి శ్రీమతి భారతి రాజయ్య ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా ప్రతినిధులకు 10 కిలోల బియ్యం, మాస్కులు అందించారు. ఈ కార్యక్రమంలో శ్రీ మారపాక రవి జడ్పీటీసీ, శ్రీ ఆకుల కుమార్ కూడా అడ్వైజరీ డైరెక్టర్, శ్రీ గన్ను నరసింహులు ఎంపీటీసీ, మునగాల రాజు ఎంపీటీసీ, సిఐ శ్రీ రాజిరెడ్డి, తోట సత్యం, గట్టు రమేష్, బైరి బాలరాజు, యేసుబాబు తదితరులు పాల్గొన్నారు. మన ప్రభుత్వ అధికారులు ప్రత్యేకంగా వైద్యం చేయడమేమో వైద్యులైతే ప్రభుత్వ నియమ నిబంధనలను ప్రాణాలకు సైతం లెక్క చేయకుండా పోలీస్ సిబ్బంది రాత్రింబవళ్ళు కష్టపడుతూ ఉన్నారు. వాళ్ళ ప్రాణాలు సైతం లెక్క చేయకుండా వారిని కొట్టే దగ్గర లాఠీ పెట్టి కొడుతున్నారనే చూపిస్తున్నారు. కానీ కరోనా లెక్క ఏషమోషం వేసుకొని ప్రజలను చైతన్యవంతం చేస్తూ ఉన్నారు. దండం పెట్టి మొక్కుతూ ఉన్నారు, పూల దండలేస్తున్నారు, రోడ్ల మీద తిరిగే వాళ్ళు. సామాజిక స్పృహ ప్రజలలో చైతన్యం కల్పించాలనే ఉద్దేశంతో మాకు చెడ్డ పేరు ఉండదు కొడతారనే ఉద్దేశంతో కొట్టుడు కూడా బంద్ చేసి అనేక రకాలైన బతిలాడే కార్యక్రమాలు కూడా చేస్తూ ఉన్నారు. ఎందుకంటే వారి ద్వారా మాత్రమే సమాజానికి ఎఫెక్ట్ కాకుండా ఉండడం. కరోనా వైరస్ సోకింది అని తెలిస్తే ఒకటే సోషల్ సెగ్మెంటేషన్. ఎవరు కూడా ఆయన ఇప్పుడు ఎవరైతే కరోనా పాజిటివ్ ఉన్నదో వాళ్ళకి నేను వేయించిన భయం, నన్ను ఎక్కడ రాళ్లతో కొడుతారో, నన్ను వెలివేస్తారో అని భయంతో వాళ్ళని వాళ్ళు చెప్పుకోకపోవడం వల్ల సమాజానికి నష్టం జరుగుతుంది. దయచేసి 2 చేతులు జోడించి యావత్ మందికి తెలియజేస్తున్నా, ఎక్కడైనా కరోనా పాజిటివ్ ఉన్న కుటుంబంతో సంబంధం ఉన్నా లేదా మీకే కరోనా పాజిటివ్ ఉండొచ్చు అని తెలిసినా దయచేసి మీ అంతటా మీరు ప్రభుత్వము ఉచితంగా వైద్యం చేయడానికి సిద్ధంగా ఉన్నది. అది 2 లక్షలే కానీ 5 లక్షలే కానీ ఎంతైనా పర్లే. ఈరోజు ప్రభుత్వమే అన్ని రకాలుగా చూసుకునే అవకాశం ఉంది. కరోనా వైరస్ గురించి సోషల్ మీడియాలో వచ్చిన దాన్ని బట్టి ప్రజలలో చాలా అవగాహన రావడం జరిగింది. సో దానికి వస్తే ఏదైనా సర్ది, దగ్గు, తుమ్ములు, ముక్కు కారణం, ఒళ్ళు నొప్పులు, దీంతో పాటు బ్రెత్లెస్నెస్, మోసపోయడం కష్టం ఉన్నప్పుడు మాత్రమే మనం కరోనా గురించి ఆలోచించాలని ముందు నేను తెలియజేసుకుంటున్నాను. అదేవిధంగా ఈ బాధ్యతతో ఇది మంచిగా రాసుకోవాలి. మనము కరోనా అంటే భయపడొద్దు, మనమందరం కూడా బాధ్యతతో ఉండాలి.
ఆ రకంగా ప్రజలలో తిరిగే క్రమంలో నేను నాకెంత అవగాహన నా అంతా నేనే స్వీయ నియంత్రణ అంటున్నాను కదా. నేనేమనుకుంటున్నా, నా వల్ల నా భార్యకు ఉండొద్దు, నా తోబుట్టులకు నా కుటుంబ సభ్యులకు రావద్దని నేను అనుకుంటున్నాను. ఇట్ ఈస్ ట్రూ. అట్ ద సేమ్ టైం నా ప్రజలలో మిగతా నియోజకవర్గాలు, తెలంగాణ, భారతదేశం, ప్రపంచం ఏదున్నా కూడా నా డ్యూటీ, నా నియోజకవర్గం సోషల్ రెస్పాన్సిబిలిటీ. ఐఎమ్ హ్యావింగ్ హ్యుమానిటీ, మానవత్వం ఉన్న మనిషిని, ఒక సామాజిక వైద్యునిగా పేరుంది నాకు. సో అందుకనే నేను నా ప్రజలకు అవగాహన కల్పించాలి. నేను మాట్లాడింది మంగపల్లి అనే చిన్న ఊరే కావచ్చు, మంగాలపల్లి, మీదికొండ అనే చిన్న ఊరే కావచ్చు, కానీ ఆ వాయిస్ సోషల్ మీడియా ద్వారా కానీ ప్రింట్ అండ్ ఎలక్ట్రానిక్ దేని ద్వారానైనా బయటికి వెళ్ళేదానికి అవకాశం ఉంటుంది. దానివల్ల ఐదుగురు దాన్ని అర్థం చేసుకొని ఆ నిబంధనలను పాటించాయంటే నేను ఎంతో తృప్తి పడతాను, ఎంతో తృప్తి ఉంటుంది. అందుకనే ఈ 14 లాక్డౌన్ పీరియడ్ అయిపోయి 14th వరకు కాన్స్టిట్యున్సీ హెడ్ క్వార్టర్లే ఉండాలని ఒక నిర్ణయం తీసుకొని, ఎక్కడ ఏ అవకాశం, ఏ సందర్భం, ఏ కష్టం వచ్చినా కూడా నేనున్నా అని చెప్పడం కోసమే ఈ నిర్ణయం తీసుకొని ఇక్కడ ఉండడం జరుగుతుంది. అందుకనే ఈ జబ్బును మన దరిదాపులకు రాకుంటుండాలంటే ఒకటి బాడీ రెసిస్టెన్స్ పెంచుకోవాలి. ఇప్పటి నుండి బాడీ రెసిస్టెన్స్ దేనివల్ల మనం చదువుతూనే ఉన్నాం. విటమిన్ సికి సంబంధించిన ఫ్రూట్స్, నిమ్మ కావచ్చు, జామకాయ కావచ్చు, సంత్రాలు కావచ్చు, తర్వాత ఉసిరికాయ కావచ్చు, ఇలాంటి వాటిలలో విటమిన్ సి ఎక్కువ ఉంటుంది డైరెక్ట్. సో అప్పుడు ఏం చేయాలి, న్యాచురల్ ఫుడ్, మంచి ఫుడ్ తీసుకోవాలి. వెజిటబుల్స్లో, ఆకుకూరలలో ఎక్కువ విటమిన్ సి ఉంటుంది. ఐరన్తో పాటు మనం విటమిన్ సి గురించి మాట్లాడుతున్నాం కాబట్టి వెజిటబుల్స్ మంచిగా తీసుకోవాలా, ఫ్రూట్స్ మంచిగా తీసుకోవాలా. మూడవది నాన్ వెజిటేరియన్. చాలామంది అనుకుంటారు నాన్ వెజిటేరియన్ వల్ల కరోనా రాదు. చికెన్, మటన్, ఫిష్, ఈ మూడిట్లో ప్రోటీన్స్ ఎక్కువ ఉంటాయి. అంటే వ్యాధి శక్తిని పెంచే ప్రోటీన్స్, ఫ్యాట్స్ ఎక్కువ ఉంటాయి. సో చికెన్, మటన్, ఫిష్ ఎక్కువగా తినొచ్చు. ఎట్లా ఇంటికనే ఉంటున్నాం, 3 సార్లు స్కైలా పడుతుందంటే అందరు తినేసినట్టు ఎక్కడికెక్కడ కోసుకుని తినేసినట్టు. సో ఇప్పుడు కూడా ఏమన్నా ఉంటే ఇంకా దాచిపెట్టుకోకండి. ఇది మీకు చెప్పేదే కాదు, అందరికీ కూడా ఈ మాట పోవాలి. ఏది దాచిపెట్టుకోకండి. మళ్ళీ చూద్దాం, ఈ సంవత్సరంలో ఈ 2 నెలలు లేదనుకుందాం, 10 నెలలే అనుకుందాం. ఈ సంవత్సరంలో ఇప్పుడు ఫిబ్రవరిలో 28 రోజులు అంటే 28 రోజులు అంటే 29 రోజులు అంటే 29 నడుస్తుంది. మనం అనుకునే దాన్ని బట్టే కదా. సో ఈ సంవత్సరంలో 10 నెలలు ఉంది అనుకుందాం. ఇప్పుడు వచ్చే ఏప్రిల్, మే నెల 2 నెలలు ఇవ్వనుకుందాం. సో ఈ 2 నెలలు తినడానికే వాడుకుందాం, ఉన్నదంతా వడుకుంటున్నాం. ఇవాళ లేకపోతే ఎవరు లేకుండా ఉపవాసం ఉండే రోజులు పోయినాయి. ఎట్లో దగ్గర సంపాదించుకుంటున్నారు, మంచిగా బతుకుతున్నారు. లేకపోతే అప్పు కూడా అలకడ పుడుతుంది, ఇచ్చుడు తర్వాత మంచిగా కానీ పప్పు అలకడ పుడుతుంది, తిరుడు పక్క. సో కాబట్టి మంచిగా తినాలి. కరోనా వైరస్ కదలదు, అది ఎక్కడ కదలదు, అంటుకుంటుంది. నన్ను ముట్టుకుంటే నేను పట్టుకుంటాను. నేను చాలామంది చెప్తాను, నన్ను టచ్ చేస్తే నేను హత్తుకపోతాను. సో అది ఎక్కడో దగ్గర ఉంటుంది, చావబతుకునేది అక్కడ ఉంటుంది. మనం చేయి ఇక్కడ వేసినాం అనుకో, ఇది మనం టచ్ చేస్తాం అంతే, అది హత్తుకపోతుంది. హత్తుకపోవడం అంటే ఇంకా కథ పాకుతుంది. ఇప్పుడు చాలా ఉదాహరణలు, ఇప్పుడు బయట మనం వాతావరణం చూస్తే మొత్తం ఎండిపోయినట్టుంది, ఏం అవ్వబడతలేదు. అక్కడ ఒక మంచి వాన పడితే పచ్చగా అవుతుంది, మళ్ళీ ఇదంతా కూడా పచ్చగా అవుతుంది. ఏం అవ్వలేదు, పచ్చగా అవుతుంది. ఎట్లయింది, అవ్వబడిన విత్తనం ఉన్నది. సో మన శరీరము కరోనా వైరస్కు వర్షం లెక్క ఇక మల్టిప్లై అయిపోతుంది. విత్ నో టైంలో 10 లక్షలు, 1 లక్షల కోట్ల వరకు వెళ్ళిపోతూనే ఉంటుంది. ఇక్కడ ముట్టుకున్న చేయి ముక్కు కాటికి ఎట్లా పోతుంది, చేయి మనగా మరి చేయలే ఎందుకు పోతాయి అంటే కాళ్ళన్నీ పనులు చేయలేవు, చెవులన్నీ పనులు చేయలేవు, నడుమన్ని పనులు చేయలేవు. చేతులు మాత్రమే శరీరంలో అన్ని పనులు చేసేటి చేతులే. కాబట్టి వీటికే కంట్రోల్ కావాలి. చేతులను చాలా కంట్రోల్గా ఉంచాలి. చేతులను కంట్రోల్ ఉంచంటే కళ్ళను ముట్టుకోదు, ముక్కును ముట్టుకోవద్దు, నోరును ముట్టుకోవద్దు. ఈ రకంగా మరి మనము మన శరీరాన్ని మనం తాకుకుంటుంటే చాలా మటుకు జబ్బును నిరోధించుకోవడానికి అవకాశం ఉంటుంది. సో వీటన్నిటి కరోనా మీ అందరి సామాజిక బాధ్యత ఎక్కువ ఉంది. ప్రెస్ మిత్రులది దయచేసి
కళ్ళు తాగితే కరోనా పోద్దనో, యాప చెట్టుకు నీళ్లు పోతే పోద్దనో, ఆవు మూత్రం తాగితే పోతుందనో, లేదా దీపాలు వెలిగితే మొత్తం హరించకపోతుందనో, చప్పట్లు కొడితే పరారైతుందనో ఇలాంటి మూఢనమ్మకాలు వద్దు. దీపాలు వెలిగిస్తానో, చప్పట్లు కొడతానో, కళ్ళు పోస్తానో, లేదా యాప చెట్టుకు నీళ్లు పోస్తానో, లేకపోతే దేవుడితో చెప్పించుకుంటానో, వాళ్ళకు వీళ్ళకు మొక్కితే అలాంటి మూఢనమ్మకాల జోలికి వెళ్ళొద్దు. దయచేసి ప్రజలు అప్రమత్తంగా ఉండాలి, భయం వద్దు, బాధ్యతగా ఉండాలి, అనుమానాలొద్దు, అవగాహనతో మనం అందరం కూడా ముందుకు పోవాలని చెప్పి తెలియజేసుకుంటూ